형, 큰일 났어요. 뭔가 들어왔어요. 뭐가 들어왔는데? 먼지예요. 그리고 꽃가루까지 들어왔어요. 아, 이러면 안 되는데. 잠깐, 코 안이 자꾸 간지러워요. 형, 빨리 준비해요. 이물질을 밖으로 내보내야 해요. 어떻게? 강제로 날려버리는 거죠. 에치. 발사 성공? 와, 갑자기 왜 재채기가 나온 거지? 재채기는 그냥 소리가 나는 게 아니에요. 먼지나 꽃가루 같은 자극물이 들어오면 코 안에 신경이 자극돼요. 그러면 뇌가 바로 명령합니다. 전부 밖으로 내보내. 그래서 숨을 크게 들이마신 다음 그러니까 재채기는 코가 스스로 청소하는 긴급 발사 시스템인 거죠.